안녕하세요 여러분, 우왕입니다. 오늘 먹을 것은 금태 한상, 금태회랑 오늘은 금태간도 있어요. 간은 인생수산 사장님께서 보내주신 거고요. 금태회는 제가 산 거예요. 그리고 금태지리, 그리고 금태솥밥 조그만하게 만들어봤어요. 이거는 금태간 체에 걸러서 만든 소스입니다. 회간장 섞었어요. 소스는 초장, 기름장, 간장. 얼그레이 하이볼이랑 먹을게요. 그럼 오늘도 맛있게 잘 먹겠습니다. 짠! 맛있다. 지리 먼저. 와. 엄청 기름져. 왜?
잘 먹었습니다. 오늘은 이렇게 금태 한상, 그리고 오늘은 더 특별하게 금태 간이랑 간 소스까지 먹어보았는데요. 금태 간 진짜 맛있었어요. 쥐치간 같은 느낌? 이렇게 소스로 먹으니까 너무 맛있어요. 그리고 오늘은 금태 대가리 잔뜩 넣고 지리탕 푹 끓여봤거든요. 한 2시간 정도? 소금간밖에 안 했는데 무슨 조미료탕 맛이 나요. 그럼 여러분 오늘도 시청해주셔서 감사합니다.